เห็นอยู่ เห็น มีอยู่ มีอยู่พี่น้อง ได้ยินเสียงบ่ ได้ยินเสียงบ่ โอ้ สวัสดีจ้าพ่อแม่พี่น้องจ้า พามาเลาะเบิ่งปลาอีกแล้วพ่อแม่พี่น้อง น้ำขึ้นเต็มตลิ่งเลยพ่อแม่พี่น้อง แต่ว่าน้ำขึ้น แต่ว่าแนมเห็นโตปลาอยู่เด้อพี่น้อง มันบ่อนอยู่ แต่ว่ามันก็สิบ่คือตอนน้ำลง มันก็สิบ่ดิ้นพัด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  เฮาก็บ่ฮู้ว่าน้ำสิขึ้นยามใด สิลงยามใดเนาะพ่อแม่พี่น้องจ้า แต่ว่าแพทแนมเห็นปลาบ่อนอยู่ แพทสิลองเอาสวิง เอาแนวตักเฮาส่อนลงไปเบิ่งว่ามันสิมีปลาบ่ แต่ว่าเห็นปลาแล่นอยู่ แบบว่าดิ้นดุกดักดุกดักอยู่จ้ะ แต่ว่ามันสิหมานคือตอนน้ำลงบ่ แค่นั้นล่ะพ่อแม่พี่น้องจ้า มา เดี๋ยวมาลุ้นนำกันเด้อจ้ะเด้อพ่อแม่พี่น้องเอ้ย พามาตกปลาอีกแล้วจ้า พามาตกปลาอีกแล้ว พุ้นน่ะ เบิ่งน้ำติล่ะ เต็มตลิ่งเลย น้ำหลายพ่อแม่พี่น้อง บัดนี้น้ำหลายๆ จั่งซี้ เฮาสิยืนตำแหน่งใดเนาะนี่เนาะ ก็สิยืนตำแหน่งนี่ล่ะพี่น้อง มันลงไปบ่ได้เด้ มันสิเปียกพ่อแม่พี่น้อง มันเคิ่งขาพุ้นบ่ เดี๋ยวมาลุ้นนำมาดามเด้อ ส่วนเอื้อยสวย เอื้อยสวยบ่สบายจ้ะ โอ้ เห็นอยู่ เห็น มีอยู่ มีอยู่พี่น้อง ได้ยินเสียงบ่ ได้ยินเสียงบ่ โอ้ ได้อยู่พี่น้อง ได้อยู่ มีแต่โตใหญ่ๆ เบิ่งติล่ะ หมาน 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 อุ้ย ดิ้นพัดพัดพัดเลยพี่น้องเอ้ย ดิ้นพัดพัดพัดเลยจ้า หมาน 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 แต่ว่ามื้อนี้สิฉุกละหุกแหน่จักหน่อยเด้อพี่น้อง เพราะว่าหยัง น้ำมันขึ้นแหม น้ำมันขึ้น เอาแนวตักมาละเด้อพี่น้องเอ้ย โอ้ย มีแต่โตใหญ่ๆ เด้อพี่น้องเด้อ มีแต่ตัวใหญ่ๆ จ้ะ อุ้ย หมาน หมานพี่น้อง หมาน หมานอยู่ น้ำมันขึ้น เฮานึกว่ามันสิบ่อันนี้เนาะ นึกว่าสิบ่ได้ ได้อยู่ สี่เลย เดี๋ยวสิเทใส่ เดี๋ยวเอามาเทเลย นี่ สิลองเทใส่ถังเลย มันสิได้บ่ บ่กล้าลงไปเด้อพี่น้อง น้ำมันเลิกจ้ะ น้ำมันเลิก เฮ็ดกระสังใดเนาะนี่เนาะ บัดนี้ จักสิเฮ็ดแนวใดพ่อแม่พี่น้อง มาคนเดียว โอ้ย ไปส่วนเอื้อยสวย เอื้อยสวยลาวบ่สบาย พี่จอยเพิ่นบ่สำบายเด้อจ้ะเด้อพี่น้อง เอื้อยบ่สบาย เป็นหวัด โอ้ย ได้คือเก่าพี่น้อง นี่ นี่สิ ลงเลย ลงถังเลย นี่ ถังรอๆ อยู่แล้ว นี่ นี่ โอ้ย สบาย นี่ เดี๋ยวสิเลือกเอาตัวน้อยๆ เพิ่นออกเด้อ เอา ลงน้ำไปแล้ว ลงน้ำไปแล้ว ได้ทั้งเบิดนั่นล่ะพี่น้อง อุ้ย หมาน หมาน หมานมาก เอาตัวนี้ ปลาตัวนี้ออก โยนไปทางพุ้น เอาปลาที่เฮาสิบ่เอานี่ โยนไปพุ้น นี่พ่อแม่พี่น้องบอกจะโยนไปทางเก่า มันก็สิมาเข้าคือเก่า แม่นความเด้อจ้ะเด้อ ขอบคุณหลายๆ โตบักใหญ่หนึ่งเด้อพี่น้อง เอาไปเฮ็ดปลาส้ม นี่ นี่ มาดามทำปลาส้มเป็นแล้วนะ ปลาส้มเป็นแล้วเด้อพี่น้อง พุ้นน่ะ มึง โตบักใหญ่หนึ่ง ตัวเบิ่มเริ่ม มีแต่ตัวใหญ่ๆ ว้าย โตใหญ่ๆ ตัวนี้หันใหญ่นี่ นี่ ตัวนี้ใหญ่แฮงนี่ สุดยอด เอาตัวปลานั่นออกก่อน หมานอยู่ หมานอยู่ หมานอยู่จ้ะ มา เอาอีกรอบหนึ่งเด้อ มาลุ้นนำกันอีกเด้อพี่น้องเด้อ ต้องค่อยๆ เนาะ ต้องค่อยๆ เล่นนี้มาดามเบิดละปลา ได้บ่เนาะรอบนี้ ไว้รอบนี้บ่มีเลยพี่น้อง ไม่มีปลาเลย เล่นนี้เบิดละ มันบ่ค่อยชุ่มปานใดนะ น้ำมันขึ้นเนาะ โอ้ย ตัวบักใหญ่เลย ตัวใหญ่แล่นออกพี่น้อง เอาใหม่ เอาใหม่ มันถืกไม้ติดไม้ โอ้ย บ่มีเลย ได้รอบเดียวส่ำนั่นล่ะ ปลาเสียเบิดแล้ว ต้องรอน้ำลงเนาะ ไม่มีเลยพี่น้องเอ้ย ได้รอบเดียวเนี่ย ได้ส่ำนี่นี่ บ่มีเลยพี่น้องจ๋า ไอ้ยะ สงสัยเพิ่นจะลุกอยู่พุ้นเบิดเด้อ เอามา เอามา ลองฟังหน่อยดิ เทื่อแรกคือจั่งหมานอยู่ เฮ้ย บ่มีจักโตเลยพี่น้อง ปลาแล่นหนีเบิดแล้ว ไม่มีเลย ได้ส่ำนั่นล่ะพี่น้อง ข้างในพุ้นจักมีบ่มี เดี๋ยวให้มาดามไปถ่ายเบิ่ง ให้เบิ่งก่อนเด้อ ไคอยู่ ได้เที่ยวหนึ่งพ่อแม่พี่น้อง ได้พอกินอยู่พ่อแม่พี่น้องจ๋า พ่อแม่พี่น้อง ได้เที่ยวหนึ่ง ไคอยู่ แต่ก็ได้โตใหญ่หลายอยู่ โอเคอยู่จ้ะ ดีกว่าบ่ได้เนาะ น้ำมันขึ้น น้ำมันบ่ลงจ้ะ พ่อแม่พี่น้องจ๋า น้ำขึ้น น้ำไม่ลง ก็สิประมาณนี้ล่ะ แต่ว่าเมื่อกี้นี่เห็นปลาแล่นอยู่ น้ำมันเขาปล่อยน้ำมาจ้ะ พ่อแม่พี่น้องจ๋า เบิ่งติล่ะ พุ้น ปลามันก็สิอยู่ซุมพุ้นพุ้นล่ะ ปลาน่ะ มันก็เพิ่นแล่นมาละไป เดี๋ยวเพิ่นก็มาซุม เดี๋ยวคราวหนึ่ง เดี๋ยวสิลองเบิ่งอีกจักรอบหนึ่ง แต่เฮาก็หมานแล้วนี่ ส่ำนี่ก็พอกินแล้วนี่ ตัวใหญ่ๆ เหลือเฮ็ดปลาส้ม ตัวน้อยๆ ก็เฮ็ดปลาแดดเดียว เฮ็ดลาบปลาก็แซ่บเนาะจ้ะเนาะ พ่อแม่พี่น้องจ้ะ ทำอะไรก็อร่อย ข้างในพุ้นก็บ่เห็น ก็บ่ได้ยินเสียงปลานะ แต่ว่าน้ำมันสูง แพทบ่เข้าไปดอกจ้ะ พุ้น น้ำมันมาจากทางพุ้น เห็นบ่พี่น้อง เดี๋ยวลองอีกจักรอบหนึ่ง เผื่อปลามันมาซุมเนาะ นี่ เผื่อปลามาซุม เดี๋ยวเฮาลองอีกรอบหนึ่ง มาพ่อแม่พี่น้อง เดี๋ยวสิพาลองอีกจักรอบหนึ่งเด้อ บ่ซั้นก็สิพาเมือแล้ว ได้พอกินแล้วล่ะ ทีเดียวก็พอกิน นึกว่าสิบ่ได้เด้อนี่ หมานอยู่ ไคอยู่ หมานอยู่ เอาอีกรอบหนึ่ง ลองดู เผื่อปลามา บ่มีพอโตพ่อแม่พี่น้อง บ่มีแล้ว พาเมือแล้ว บ่มี บ่มี ได้ส่ำนี่ล่ะ ได้ส่ำนี่ก็พอกินแล้วล่ะพี่น้องจ้า ไม่มี ไม่มี มันอยู่ทางพุ้นเบิด บ่ลงแล้ว บ่ได้สิลงเนาะ แค่นี้ก็พอกินแล้ว ไปละ เอาส่ำนี่ล่ะพ่อแม่พี่น้อง คลิปนี้ก็ฝากไปส่ำนี่เด้อ นี่ ดีแล้วที่เอื้อยสวยบ่มาเนาะ ปลาน้ำมันบ่ลง ปลาบ่ขึ้นจ้ะ แต่ว่าส่ำนี่ก็โอเคอยู่ ได้พอกิน ได้โตใหญ่ หนึ่ง สอง สาม สี่ หนึ่งโต สองโต สามโต โตใหญ่สามโต สี่โตก็โอเคอยู่เนาะ ไป ส่ำนี่ล่ะพ่อแม่พี่น้อง เจอกันคลิปหน้าเด้อจ้ะ ลาลาจุ๊บๆ สวัสดีจ้า บ๊ายบายค่ะ อยู่ดีมีแฮงสุขสุขคนเด้อ